హాయ్ అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు వెంకీ తెలుగమ్మాయి. ఈరోజు నేను కషాయం చూపిస్తున్నానండి. 2 రోజులు కానీ ఈ కషాయం తాగితే జలుబు దగ్గు అయినా వెంటనే తగ్గిపోతాయండి. వాతావరణం మారింది కదండి, ఇంట్లో ఒకరికి జలుబు చేస్తే వెంటనే పక్కన వాళ్ళకి కూడా స్ప్రెడ్ అయిపోతుంది. ముందుగా ఒక గిన్నె పెట్టుకొని అందులో 2 గ్లాసులు వాటర్ వేసుకోవాలి. 2 గ్లాసులు వాటర్ వేస్తే 1 గ్లాస్ అయ్యేదాకా మరిగించుకోవాలి. ఒక అంగుళం దాల్చిన చెక్క వేస్తున్నాను. దాల్చిన చెక్కలో యాంటీ ఆక్సిడెంట్ ఉంటాయండి. అలాగే ఒక 7 లవంగాలు వేస్తున్నాను. లవంగాల్లో బ్యాక్టీరియా బాగా కంట్రోల్ చేస్తుందండి లవంగం. అలాగే 1 టేబుల్ స్పూన్ జీలకర్ర వేస్తున్నాను. జీలకర్ర ఎలర్జీని, పైత్యాన్ని తగ్గిస్తుందండి. అలాగే వాము జీర్ణశక్తిని బాగా, మలబద్ధకాన్ని తగ్గిస్తుందండి. అలాగే 1 ఇంచు అల్లంని నేను దంచుకున్నానండి, దాన్ని వేస్తున్నాను. అది వికారం తగ్గిస్తుంది. అలాగే కొంచెం మిరియాల పొడి వేసుకుంటున్నాను. మిరియాలలో విటమిన్ సి ఉంటుంది. అలాగే మన మలబద్ధకాన్ని కూడా తగ్గిస్తుందండి. యాంటీ ఆక్సిడెంట్ పుష్కలంగా ఉంటుంది. పుదీనా వేసుకుంటున్నాను, గ్యాస్ కంట్రోల్ చేస్తుందండి. 4 రెమ్మలు తులసాకు వేసుకుంటున్నానండి. తులసాకు గురించి మనకు తెలుసు కదా, ఎన్నో రకాల ఔషధాలు కలిగిన జబ్బులను తగ్గించే ఆకే ఆ తులసాకు. అలాగే 1 నిమ్మ చెక్క వేసుకుంటున్నాను, ఇన్ఫెక్షన్ని తగ్గిస్తుందండి. అలాగే చిటికెడు పసుపు వేసుకుంటున్నాను, యాంటీ బ్యాక్టీరియాను కంట్రోల్ చేస్తుందండి. అలాగే 1 టేబుల్ స్పూన్ బెల్లం వేసుకుంటున్నాను. బెల్లంలో చాలా ఔషధాలు ఉన్నాయండి, మనకు తెలిసిందే. ఎప్పటి నుంచో మనం బెల్లం వాడుతూనే ఉంటాము. ఇప్పుడు ఇవన్నీ కాసేపు మరిగించుకుందామండి. మూత పెట్టుకుంటున్నాను. చూసారు కదా, 1 గ్లాస్ అయినాయండి. ఇప్పుడు స్టవ్ ఆపేసుకొని గోరువెచ్చగా అయ్యేదాకా చల్లారనివ్వాలి. గోరువెచ్చగా అయ్యేదాకా చల్లారనిచ్చి వడకట్టుకొని తాగేయటమే. వాటర్ని స్ట్రైన్ చేసుకొని తాగేయటమేనండి. నా వీడియో కానీ మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి మీ ఫ్రెండ్స్కి కూడా. అలాగే సబ్స్క్రైబ్ చేయండి. ప్లీజ్ సపోర్ట్ మీ. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. అంతవరకు బాయ్.